พามาเบิ่งบรรยากาศทุ่งทานตะวันเนาะครับ อันนี้เป็นสถานที่ท่องเที่ยวแลนด์มาร์คแห่งใหม่เพิ่นนะครับ ของ อบต. บ้านเฮานี่แหละครับ เพิ่นก็สิปลูกในส่วนของทานตะวัน เป็นทุ่งทานตะวัน แต่ว่าดอกเพิ่นหั้นหากน้อยๆ แหมครับ ลองไปเบิ่งไกลๆ เบิ่งเนาะ ว่าซอยพิจารณาเบิ่งเป็นหยัง มันคนละพันธุ์บ่ครับ หรือจั่งใดเนาะครับ ดอกมันเป็นทรงสี กำลังสิบานก็มี กำลังสินี่ก็มีครับ แต่ว่าต้นมันน้อยแหมครับ หรือจั่งใดนี่ พันธุ์น้อยบ่ เดี๋ยวพามาเบิ่งไกลๆ เลยเนาะครับเนาะ ครับพี่น้อง เบิ่งดอกเพิ่นแหมครับนี่ ต้นบ่ได้สูงปานใดเด้เนาะ บ่ได้สูงเลยครับนี่ มีแต่ต้นน้อยๆ หรือว่าเพิ่นพันธุ์จั่งซี้ หรือว่าเพิ่นดอ เพิ่นกระแด่งหรือจั่งใดเนาะ เบิ่งกระแด่งนี่แหมครับ แต่เบิ่งของทางอื่นเพิ่นคือต้นใหญ่ดอกใหญ่ว่าซั่นแหม เบิ่งพี้แหม แต่ว่านี่ก็เพิ่นปลูกไว้หลายเติบอยู่เด้เนาะครับ กว้าง แต่ขออนุญาตเพิ่นลงมาเนาะครับ ประมาณนี้แหละครับ เดี๋ยวพามาเบิ่งไกลๆ อีกเทื่อหนึ่งเนาะ ดอกเป็นประมาณใด พี่น้องซอยพิจารณาแหน่ มันพันธุ์ใดจั่งซี้ ครับพี่น้อง มาเบิ่งใกล้ๆ พี่น้อง ฝนก็ตกใส่ใหม่ๆ เนาะพี้ น้ำก็มีอยู่ แต่ว่าเบิ่งสังเกตว่าพันธุ์บ่คือที่เคยเห็นเนาะครับ มันต้นน้อยๆ หนึ่งแหมครับ แต่ว่าออกดอกดีอยู่เด้พี่น้อง แต่ว่าหากดอกน้อยๆ ก็หลอกแค่แหล่นั่น ต้นบ่สูงพร้อมแหม หรือว่าเพิ่นบ่ทันบาน ยายจุ๋ม แม่นบ่ เพิ่นบ่ทันบานติ บ่ทันบานเต็มที่บ่ครับ หรือจั่งใด รู้สึกว่าดอกไม่ได้หนามากแหมครับเนาะ เนี่ยก็คือโดยรวมทั้งหมดเนาะครับ เพิ่นปลูกเป็นหลายไร่ อันนี้ประมาณจักไร่นี่ เนาะ แต่ว่าดอกนี่ ต้นนี่ดอกออกหลายอยู่เด้ ออกดีอยู่ แต่ว่าหากอัน ตรงนี้ครับพุ้น บรรยากาศโดยรอบเนาะครับ ประมาณนี้ ทางพุ้นอีกพุ้นแหม แต่ว่าลงไปบ่ได้เนาะเลย พุ้นฮอดพุ้นเด้ครับ เดี๋ยวพุ้น เนาะ พุ้น แต่ว่าดอกนี่อัน ดอกหลาย ก็ออกหลายอยู่ แต่ว่าเบิ่งใกล้ๆ พี่น้องนะ มันบ่ได้แบบมีสั้นหลายแหมครับนั่น แต่ว่าดอกนั่นออกดี ออกอยู่เต็มแล้วนี่ เห็นบ่นี่ กำลังสิตุ่มๆ ก็มีเนาะ อันนี้เป็น เพิ่นว่าเพิ่นเฮ็ดเป็นแลนด์มาร์คแห่งใหม่เนาะครับ ของ อบต. บ้านเฮานี่ล่ะเนาะครับ ที่เคยลงไปก่อนหน้านี้แล้วแหมครับ หนองคูขาดแหมครับ ที่เคยเปิดงานไปเนาะครับ อันนี้ก็สิเป็นสวนดอกไม้เพิ่น ทางพี้แหมงามๆ พี่น้องพี้เนาะ บรรยากาศดีเด้อทางพี้แหมครับ เนาะ พี้งามๆ พี่น้อง บรรยากาศเนาะ หลังฝนตกนี่ เสียดายว่าต้นเพิ่นบ่สูงนี่แหละพี่น้อง จั่งซั้นก็สิงามอยู่ซี้ล่ะ บรรยากาศดีพร้อมเด้ครับ พื้นที่ก็กว้างเนาะ ตอนก่อนหน้านั้นเพิ่นมาปลูก เพิ่นก็สิให้เด็กน้อยนักเรียนมาซอยปลูกเนาะครับพี้ นี่ ทางนั้นก็สิเป็นถนนเนาะ ถนนรถแล่นพุ้น ถนน รพช. เนี่ย ถ้าเกิดเขามาถ่ายเนาะ เพิ่นก็สิให้ลงเขามาถ่ายจั่งซี้ล่ะครับ ดอกออกมา แต่ว่าหากดอกบ่ค่อยปานใด เนาะ รอเบิ่งออกพร้อมกันเบิ่ง ออกพร้อมกัน เดี๋ยวสิมาถ่ายอัปเดตให้เบิ่งอีกเทื่อหนึ่งเนาะครับพี่น้อง นี่ แต่ว่าต้นน้อยๆ เพิ่นก็ยังมีอยู่ แบบก็งงว่า เอ้า เพิ่นบ่ทันกันติ เพิ่นดอแท้ๆ เนาะ หว่างช่วงก่อนหน้านี้ก็สิแบบแล้งๆ แหน่แหมครับ ทางพุ้นเบิ่ง บ่ทันหมู่ แต่ว่าทางพี้เบิ่งพี้ ทางพี้ออกดอกแล้ว แสดงว่าโดยตอนนั้นช่วงนั้นแล้งแท้ๆ เลยครับนี่เนาะ เนี่ย มันต้นบ่ใหญ่เนาะ ต้นบ่ใหญ่หากเป็นดอกแล้วนี่แหมครับ ผมละว่าเพิ่นสิดอเด้นี่เนาะ อาจสิแบบกระแด่งจั่งซี้แหม กระแด่งแท้ๆ ล่ะ ฝนตกมาใส่แหน่เนาะครับช่วงนี้ พุ้น พุ้น ยาวไปฮอดพุ้นเด้ครับ พุ้น พุ้นไปฮอดพุ้น พุ้น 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 แถวยูคาลิปตัสพุ้นเนาะครับพุ้น เนี่ย มาเบิ่งดอกนี่เบิ่ง คือจั่งเป็นช่วงมันบานพะเวิบพะเวิมอยู่นี่ นี่เห็นบ่ครับ นี่แหม มันมีอยู่ชั้นเดียวเนาะ ชั้นเดียว ปกติที่เราเห็นน่ะ มันจะมีหลายๆ ชั้นเนาะครับ เบิ่ง มีอยู่ชั้นเดียวนี่แหม เอา จั่งใด นี่ นี่ เห็นบ่ มีชั้นเดียว ทางพี้กำลังสิบาน ตูมอยู่ กำลังสิบาน ดอกใดก็คือกันพี่น้อง เบิ่ง ดอกใด ดอกใดก็ชั้นเดียวจั่งซี้แหม เอ้ยเนาะ เนี่ยฝนกำลังสิเซาตกไปเนาะครับ บ้านเฮาก็ได้ นี่ก็เอาบรรยากาศ หลังฝนตกมาให้เบิ่งแยงกันเนาะครับ เอ้ย พี่ครับ หลาย เพิ่นปลูกหลายเด้ หลายอยู่ล่ะ แต่ว่าหากจั่งว่าล่ะ อาจสิเจริญเติบโตบ่เต็มที่เนาะครับ เบิ่งน้ำ น้ำเอาเจาะแอะแจะอยู่ ฝนตกเซาใหม่เนาะ พุ้น เบิ่ง มีแหน่ซุต้น ออกดอกซุต้นพี่น้อง เออ พุ้น กำลังสิบานพะเวิบพะเวิบอยู่ เหลืองอุ้ยหุ้ยอยู่เนาะ คันสิบานพร้อมกันเบิดคือสิงามอยู่ครับ แต่ว่าคันต้นใหญ่เนาะ เออ คือสิโอเคแฮงเลย เดี๋ยวพาไปเบิ่งทางพุ้นอีกเนาะ พุ้น พุ้นทางพุ้น พุ้น ยายจุ่ม ดอกบ่ค่อยใหญ่ปานใดเนาะ ยายจุ่มเนาะ แต่ว่าก็จั่งว่าล่ะ ปีแรก ปีนำร่อง ลางห่าแบบมีปีต่อๆไปเนาะครับ ที่เพิ่นปลูก อาจสิงามกว่านี้ก็ได้เนาะ เออ มันไม่ดอก ตอนแรกมันเป็นแล้งไง มันแล้งนะ ปลูกตอนแล้งแหม เพิ่นปลูกตอนแล้งพี่น้อง ตอนแรกที่เพิ่นปลูกอะ เพิ่นใส่น้ำสูบมาใส่เอาแหม แล้วทีนี้ก็เกิดแบบฝนมาทีหลัง เพิ่นก็อยากใหญ่ อยากออกดอกแล้วตอนนั้นเนาะ แต่ว่าแบบจั่งใดได้เนาะ ช่วงนั้นแล้งแหมครับ ได้แล้งแฮงอีหลีในช่วงเดือนก่อนหน้านี่แหม ประมาณมีนานี่แหละ มีนาเด้เนาะ เพิ่นปลูกเนาะ ประมาณมีนาเนาะ ที่เพิ่นปลูก แม่น ประมาณช่วงมีนา เออ ต้นๆเดือนมีนานี่แหละ ประมาณนี้แหละครับ ช่วงนั้นแบบฝนบ่ตกเลยเนาะ แล้งคัก เนาะ จั่งใดก็ลองเบิ่งอีกครับ ถ้าเพิ่นบานพร้อมกันก็อาจสิงามก็ได้ครับพี่น้อง เนาะ แต่ว่าเนี่ย เห็นบ่นั่น นั่น บานบ่พร้อมเด้ครับนั่น กำลังสิออกมา ถ้าออกพร้อมกันพรึบนี่ก็อาจสิงามก็ได้ แต่โดยปกติแล้วสิ เพิ่นสิอันนี้เด้เนาะ ยายจุ่มเนาะ โดยปกติต้นเพิ่นแล้วเพิ่นสิสูงท่วมหัวเฮาพู้นเด้เนาะ เออ ของวัดที่ถ่ายไปเนาะครับ โอ้ ต้นท่วมหัวเลยพี่น้อง นี่ล่ะ ก็เลยบ่แน่ใจว่าเป็นพันธุ์เดียวกันบ่ อาจสิลองไปสอบถามเพิ่นเบิ่ง พี่น้องทางพี้มันมีแต่น้ำ เละตุ้มเปะเลย บ่แม่นท่วมเบิดแล้วติหม่องนี้ น้ำหลายโพดพี่น้องนี่ น้ำท่วม ดินนำคือใดบุนี่ครับ พุ้น ทางพุ้น เป็นนำดินนำหรือจั่งใด ฮะ แต่ว่าดินก็คือเป็นดินขี้ตม อุ้มน้ำ เออ แม่นอยู่ อุ้มน้ำจั่งว่าล่ะครับ ดินอุ้มน้ำ เบิ่งบรรยากาศพุ้นพี่น้อง เออ แม่นอยู่ เบิ่งบรรยากาศ โอ้ย พุ้น ขี้เตยใหญ่ บรรยากาศ โอ้ย พุ้น กำลังฟ้ามืด เห็นบ่ครับ ฟ้ามืดพุ้น ฟ้ามืดอยู่เนาะพุ้น เดี๋ยวจั่งใดถ้าเกิดบานพร้อมกันหลายกว่านี้เนาะ เดี๋ยวก็สิมาถ่ายให้พี่ให้น้องได้เบิ่งเทื่อหนึ่งเนาะครับ จั่งใดก็ฝากรับชมติดตามคือเก่าคือเดิมเลยนะครับ ขอบคุณครับ สวัสดีครับ